అంటే డైరీ ఫామ్ నుంచి ఇక్కడ వస్తావు ఎంత లీటర్ వస్తావు అంటే ఎట్లా అని అడిగినుండే మెసేజ్ చేసారు కామెంట్లో వచ్చింది. అదేం లేదు, మన పాలు వచ్చేసి మన సిటల్లోనే మనకి షాప్ ఉంది అంబేద్కర్లో. మన షాప్ లొకేటెడ్ ఎక్కడ అంటే వివేకానంద స్టాచ్యూ సాయిబాబా కమ్మ నుంచి కొంచెం లోపలికి రాగానే బాలాజీ రూప్స్ ఫుడ్కి అపోజిట్లో కింద సెల్లార్లో ఉంటుంది. మన షాప్ ఇక్కడ లొకేటెడ్ అయ్యి 9 years నుంచి ఇక్కడ లొకేటెడ్ ఉంది. మన దగ్గర పాలు కూడా అన్ని పాలు, పెరుగు, పన్నీరు, నెయ్యి అవైలబుల్లో ఉంటాయి. మన హోమ్ డెలివరీ కూడా చేస్తాము. మనం నేను ఆల్రెడీ ప్రీవియస్ వీడియోలో పెట్టిన, ఒకసారి విజిట్ కండి షాప్ని విజిట్ కండి. మన దగ్గర ప్రజెంట్ అయితే 30 బఫెలోస్ ఉన్నాయి. మనం మంచిగా సీలింగ్ మంచిగా వచ్చిందనుకో మనం బఫెలోస్ వేసినాం, ఒరిజినల్ ఇద్దాం జనాలకి, మంచిగా ఇద్దాం. మనకి ఇప్పుడు ప్రజెంట్ అయితే చిన్నపిల్లలు ఉన్న వాళ్ళు ఎక్కువ తీసుకెళ్తారు మన దగ్గర. ఎందుకంటే బయట ఇప్పుడు ఈ రోడ్లోనే మస్తు షాపులు ఉన్నాయి, కంపెనీ ప్యాకెట్లు అన్ని కంపెనీ పెరుగు కంపెనీ వెళ్ళిపోతుంది.